అమ్మూస్ మల్టీప్లెక్స్. ఈరోజు నేను నాకు హాలిడేస్ కాబట్టి నేను మా అమ్మమ్మ వాళ్ళ ఇంటికి వచ్చాను. వీడు నా తమ్ముడు, వీడి పేరు నాని. నాని హాయ్ చెప్పు. సో ఈరోజు మా అత్త చిన్నపిల్లలకి కొన్ని టిప్స్ చెప్పిస్తుంది అనమాట. రండి చూసేద్దాం. హాయ్ ఫ్రెండ్స్, ఎలా ఉన్నారు అందరూ? నేను హారతి, అమ్మ వాళ్ళ అత్తయ్యని. ఇప్పుడే చూశారు కదా, నాకు చిన్న బాబు ఉన్నాడు, వాడి పేరు నాని. ఈరోజు నేను నాకు తెలిసిన కొన్ని టిప్స్ మీతో షేర్ చేసుకుందాం అనుకుంటున్నాను. కోవిడ్ టైంలో జనరల్గా పిల్లలకి జలుబు, జ్వరం ఇలాంటివి ఏమైనా వస్తే మనం భయపడిపోతాం కదండి హాస్పిటల్స్కి అలా తీసుకెళ్ళటానికి. అలా కాకుండా మన ఇంట్లోనే మనకు తెలిసిన ఐటమ్స్తోనే కొన్ని రెమెడీస్ ఉంటాయి. నాకు తెలిసిన కొన్ని మీతో షేర్ చేస్తాను, చూడండి, చూసి ట్రై చేయండి. ఫస్ట్ది క్లోవ్ పౌడర్ అండి, క్లోవ్ వాటర్. దీనికి ఫస్ట్ మనకు కావాల్సింది క్లోవ్ పౌడర్, 1 కప్పు వాటర్, ఇంకా హనీ. నేనేం చేశానంటే క్లోవ్ పౌడర్ ఈ వాటర్లో బాయిల్ చేసి పెట్టేశాను రెడీగా. ఇది క్లోవ్ అంటే 1 కప్ వాటర్లో క్లోవ్ పౌడర్ వేసి మనం బాయిల్ చేసేసామన్నమాట. సో ఈ వాటర్ని ఇప్పుడు నేను స్ట్రెయిన్ చేస్తానండి. స్ట్రెయిన్ చేసిన తర్వాత హాఫ్ స్పూన్ హనీ వేద్దాము. ఇది క్లోవ్ వాటర్ అండి. ఇది మనము ట్వైస్ ఏ డే పిల్లలకి మార్నింగ్ ఒకసారి, నైట్ పడుకునే ముందు ఒకసారి ఇస్తే జలుబులు, దగ్గు ఇలాంటివి ఏమైనా ఉంటే బాగా తగ్గిపోతాయి. సెకండ్ టిప్ అండి, దీనికి మనకు కావాల్సింది గ్రేటెడ్ జింజర్, తర్వాత వాటర్ 1 కప్పు, నెక్స్ట్ హనీ. ఇది గ్రేటెడ్ జింజర్ విత్ బాయిల్డ్ వాటర్ అండి. నేను బాయిల్ చేసి పెట్టేశాను. ఇది ఇప్పుడు స్ట్రెయిన్ చేసుకుందాము. బాయిల్ చేసుకుంటే సరిపోతుందండి, ఎక్కువ టైం అక్కర్లేదు. ఎందుకంటే ఘాటు కదా, పిల్లలు తట్టుకోలేరు, ఎక్కువసేపు అక్కర్లేదు అనుకని. దీంట్లో సేమ్ ఒక హాఫ్ స్పూన్ హనీ వేసి బాగా మిక్స్ చేసేసుకుందాము హనీని. ఇది జింజర్ సిరప్ కూడా సేమ్ ట్వైస్ ఏ డే, మార్నింగ్ ఒకసారి, నైట్ పడుకునే ముందు ఒకసారి పిల్లలకి ఇస్తే ఇది కూడా జలుబు, జ్వరము, దగ్గు ఇలాంటివి ఏమైనా ఉంటే తగ్గించేస్తుంది. బాగా మనకి యాంటీ బ్యాక్టీరియల్, యాంటీసెప్టిక్ ప్రాపర్టీస్ ఇవన్నీ బాగా ఉంటాయి కాబట్టి పిల్లలకి చాలా బాగా యూజ్ అవుతుంది. టిప్ అండి, ఇది చెస్ట్ కంజెషన్, బేబీస్లో చెస్ట్ కంజెషన్ రిలీఫ్ చేయడానికి. దీనికి మనకు కావాల్సింది ఒక చిన్న ఆనియన్ కట్ చేసిన పీసెస్, హనీ. మనం చేయాల్సిన ఫస్ట్ ఏంటంటే, మనం మామూలుగా ఆనియన్స్ ఆయిల్ ఏం వేయకూడదండి. ఆనియన్స్ అలా వేసేసి మనం ఆనియన్స్ అంతా కవర్ అయిన దాకా హనీ వేసేద్దాం. సిమ్మర్లో పెట్టుకోండి స్టవ్. ఆనియన్స్ అంతా కవర్ అయిన దాకా అట్లా హనీ వేసేద్దాము ఫుల్గా. ఇలా ఆనియన్స్ బాగా సాఫ్ట్ అయిన దాకా మనం ఇట్లా దీంట్లో ఇలా మగ్గ పెట్టేసుకుందాం అండి బాగా. చూడండి, ఆనియన్స్ అంతా క్యారమలైజ్ అయిపోయాయి, బాగా సాఫ్ట్ అయ్యాయి. ఈ 5 minutes పాటు నేను ఇలా మగ్గ పెట్టుకున్నాను. ఈ సాఫ్ట్ అయిపోయిన ఆనియన్స్ని మనం ఏం చేయాలంటే మిక్సీ చేసేసుకొని జస్ట్ ఒక హాఫ్ స్పూన్ తీసుకొని ఒక 1 కప్పు వాటర్లో కలిపి, అది కూడా మనం బేబీస్కి మార్నింగ్ ఒకసారి, ఈవినింగ్ ఒకసారి, ట్వైస్ ఏ డే ఇస్తే చెస్ట్ కంజెషన్ అనేది రిలీఫ్ అవుతుంది కదండి. జస్ట్ మనం ఇంట్లో మనకి అవైలబుల్ అయిన ఐటమ్సే, జింజర్, క్లోవ్స్, ఇలా ఆనియన్, హనీ, ఇవన్నీ మనకి ఇంట్లో దొరికేవే. ఇలా నాకు తెలిసినవి కొన్ని మీతో షేర్ చేశాను, ఇంకా నాకు తెలిసిన మిగతావి షేర్ చేస్తాను. ఇవి మీరు కూడా ట్రై చేయండి. ట్రై చేసి మీకు ఎలా అనిపించిందో నాకు కింద కామెంట్స్లో చెప్పండి. థ్యాంక్స్ ఫర్ వాచింగ్ అండి. విల్ మీట్ యూ ఇన్ ద నెక్స్ట్ వీడియో.